ఈరోజు ఇక్కడైతే ఫుల్ వర్షం వస్తుంది. తట్టు నాకు కోల్డ్ కాఫ్ అనమాట. అస్సలు లేవబుద్ధి అవ్వట్లేదు. నిద్ర కూడా అట్లా ఉంది, ఫేవరిష్గా కూడా ఉంది. ఇంకా నేను పడుకుంటే అలానే ఉంటుందని ఇంకా నేను లేచాను. మా హస్బెండ్ అయితే నువ్వు పడుకో, నిద్రపోతేనే కొంచెం మంచి రెస్ట్ అట్లా బాగుంటుంది, ఆఫ్టర్నూన్ నాకు పడుకో, ఏం కాదు, తర్వాత లేచి పనులు అవి చేసుకో అని చెప్పి అన్నారనమాట. సో నాకైతే అలా పడుకోవడం ఇష్టం ఉండదు. అలా పడుకున్న అన్ని పనులన్నీ ఆగిపోయినట్టు అనిపిస్తుంది నా షెడ్యూల్లో. ఇలా ఉన్నప్పుడు మన సెల్ఫ్ని మోటివేట్ చేసుకోవడానికి సెల్ఫ్ కేర్ చాలా ఇంపార్టెంట్. సో నేనైతే అందుకని ఇంకా హెయిర్ కేర్ చేసుకున్నాను. అంటే హెయిర్ స్మూత్నింగ్కి జెల్ ప్రిపేర్ చేసుకొని అప్లై చేసుకొని హెడ్ బాత్ చేసుకున్నాను. ఇంకా మా హస్బెండ్ ఆఫీస్ నుంచి వచ్చేప్పుడు సమోసా తెచ్చారు. వేడి వేడిగా ఎంత బాగుండిందో అలా తినే ఇంకా కేఫ్ స్టైల్లో కాఫీ రెడీ చేసుకో, కాఫీ అలా తాగేసి